이렇게 무서워? 너 막 무서워서 떠는 거 같고 뭐가 막 뭐라 그러지? 무섭고 답답하다 그러고 맞아요. 어? 무섭다 그러고 답답하다 그러고 애기 그런다 지금 막 계속 네 마음에서 응? 네. 어떤 여기 애기가 조금 변수가 들었어. 아, 변수가 들었는데 그 변수가 이사했어? 네. 어? 네. 이사했어? 네. 이사하고 나서 애기 조금 이상한 것들이 이상한 일들이 벌어졌니 맞아요. 지금? 네. 맞아? 네. 어? 그래서 애기가 막 뭔가 지금 막 무섭지 네, 그 집이? 무서워서. 응? 네. 다른 거는 없어 우리 애기가. 네. 지금 다른 문제가 있고 그러는 건 아니고 맞아요. 아직 나이도 어리고 그러는데 그 집에서 무슨 일이 있었다 지금 그래. 맞아요. 어? 무슨 일이 있어서 그러니? 뭐가 무서워? 귀신이 보이니? 집을 이사를 했는데 그 집에서 귀신이 자꾸 보이고 말을 걸거나 뭐가 들리기도 하고 누가 막 몸을 이렇게 건드린다 그래야 되나? 만진다. 네. 막 툭툭 건드리는 것도 들리고 그냥 혼자 그러니까 집에 딱 들어가면 그냥 기운이 뭔가 싸해요. 되게 섬뜩하게 그래서 네, 좀 그런 게 좀 무서워가지고. 그게 무서워? 그래서 왔어? 네. 어? 네. 그 집에 그 남의 집이지? 너 새 들어간 네, 거지? 맞아요. 남의 집에 새 들어갔지? 그 집에는 지금 내가 보니까 거기는 뭐 자살기 같이 보인다. 여자로 보인다. 혹시 여자가 맞아요, 여자요. 여자 보이디? 무슨 여자로 이렇게 보여? 그런 원혼이랄까 이게 있어. 거기서 빨리 이사를 가야 돼. 이사를 빨리 나와야 된다고. 계약 기간이 이제 올해 1월에 계약을 해서 이사를 갔거든요. 계약이 내년 1월까지라 계약 상관없이 취소하고 이사를 가는 게 계약하고 상관없이 애기가 부동산이라도 내놓고 해서 거기서 빨리 이사를 가야 돼. 네 애기 사주로 보면 애기 사주도 어떻게 보면 너무 나이가 어려서 선생님이 얘기하기가 조금 그래. 근데 이 막 그런 얘기에 너무 네가 민감하게 받아들일 필요도 없지만 어떤 다른 게 아니야. 너한테 무슨 신기가 있거나 어떤 그래서 그런 작용이 아니고 너희 조상에서 와서 너한테 건들고 너를 무섭게 하고 그러는 게 아니야. 그러는 게 아니고 그 집에 그 전에 살던 사람이 됐든 거기서 약을 먹고 죽었든 뭐 이런 걸로 보여. 그러니 그 집에 원혼기가 있었다는 거야. 그래 놓으니까 애기가 이제 그쪽으로 이사를 가서 그전에는 안 그랬지. 네. 그전에는 한 번도 그런 경험이 없었지. 그 전에도 약간 뭐라 그래야 되지? 그냥 어디를 가면 되게 싸한 것도 느꼈었고 저보다는 오히려 엄마가 가기 조금 자주 느꼈었거든요. 근데 이제 저는 그런 걸 이제 모르고 살았다가 그거는 갑자기 이사를 가고 그거는 예를 들어서 사람이면 누구나 한 번쯤은 경험하고 느낄 수 있는 일들이야. 그거에 민감하게 네가 생각할 건 없어. 근데 이제 그 집에 있는 그 지방령인 거야. 지금 너가 이사 간 데는. 그래서 너가 이사를 잘못 갔다는 거야. 잘못 갔기 때문에 거기서 빨리 벗어나야 되겠지. 왜냐면 자꾸 애기가 거기서 그 귀신의 장난 속에 있으니까 많이 건들고 들리고 귀에다 대고 입김도 물고 막 이럴 거야. 그러지? 그리고 뭐라고 막 속 하는 걸 같고. 자꾸 부르는 것도 막 가끔 제 이름을 막 부르기도 해요. 집에 있는데 어디서 누구야 이렇게 불러요. 그래서 딱 보면 아무도 없고 분명히 누가 불러서 이제 너 나 불렀어? 이러니까 아무도 안 불렀다고 그러는데 자꾸 나는 들리고 누가 막 건드리기도 하고. 근데 이게 집에서만 그랬다가 직장을 이제 들어갔었는데 거기서도 누가 부르는 소리가 들렸었단 말이에요. 왜 그러지? 그래가지고 집을 무서워서 못 들어가요. 웬만하면 친구랑 이제 같이 들어가고 싶어 하고 혼자서 못 들어가겠어요. 이렇게 빨리 이사를 해. 빨리 이사를 하고 또 이제 애기 같은 경우에는 지금 나이가 너무 어려서 지금 20살밖에 안 됐잖아. 그래서 선생님이 애기한테 무슨 얘기를 해주기가 좀 그래. 단지 지금 네가 갖고 있는 문제에 대해서만 이제 내가 얘기를 해주는 거야. 문제는 뭐니? 집안에서 지금 네가 막 가슴이 두근두근 하고 뭔가 막 이게 뭐 억눌리는 것 같고 막 불안하고 무서워하는 거를 내가 느낀 거거든. 그런 걸 너한테서. 그러니까 그게 원인이 뭐냐면
그 집에 이사를 잘못 들어갔다는 거야. 무슨 얘기인지 알겠어? 거기서 빨리 나와야 되고, 굳이 집을 내놓고 너 집에 엄마 집에 가 있어도 되잖아. 직장이랑 거리가 멀어서. 아, 멀어. 네. 멀으면 안 되는데, 그러면 친구 집에라도 가 있을 때. 네. 그러면 집을 빨리 내놔. 응? 빨리 내놓으면 네가 나이가 어리니까 선생님이 그 집이 빨리 나가는 거를 조금 해서 줄게. 그렇게 하고서 그 집에서 빨리 나와. 나오는 게 좋다. 그리고 여기 애기는 또 사주로 보면은 공부줄이 약해, 우리 애기가. 네. 공부 안 했어. 너도 얼마나 부모님들 속은 좀 많이 세게 껐다. 너도 이리저리 돌아다니는 거 좋아하고 역마가 있어가지고 돌아다녀야 되고 흥이 많고 신이 많다. 네가 맞아. 신나고 흥이 많고 뭐가 이래. 어? 네. 그리고 이 극히 평범하게 네 또래의 친구들처럼 극히 평범하게 사는 걸 너는 싫어해. 그걸 거부한다고 봐야지. 맞아요. 어? 뭔가 남들보다 튀는 걸 좋아하고. 맞아요. 차라리 공부를 했으면은 뭐 스튜디스를 하고 한다지만 너 그런 것도 못하고 뭔가 튀는 거를 좋아해. 맞아요. 너 지금 직업도 분명히 튀는 직업이야. 네. 일반 애들이 감히 생각지도 못하는 직업이라고 그러시는데, 어? 네. 그런 직업이라고 그래. 사람들이 많아. 네가 지금 있는데 네. 사람들이 많고 돈이 많이 보여. 돈이 많은 데가 맞아요. 그치? 네. 은행도 아니야. 은행 그렇다고 해서 은행도 아니야. 근데 내가 봤을 때는 정상적인 어떤 그런 걸로 안 보여. 네, 맞아요. 맞아? 네. 뭐니 그게? 카지노 딜러예요. 나이 20살인데? 그러니까 이거를 제안을 주셔서 한번 해보자 해서 갔던 거였어요. 사실은 원래 이제 하고 싶었던 게 맞아요. 튀는 직업이긴 한데 배우가 꿈이었어요. 그래서 그치. 연기도 많이 했었고 연극도 많이 했었고 응. 그런 걸 좀 위주로 했었어요. 그치. 너는 일반 평범하게 가만히 얌전하게 살다가 시집갈 아이는 아니야. 응? 그렇다고 무당은 아니다. 절대 어디 가서 점을 봐서 무당이다 그러면 그거는 한 귀로 듣고 흘러야 되는 얘기야. 그리고 네 사주 자체가 네가 조금 어떻게 보면 조금 남들하고 특이한 어떤 연예인 같은 그런 사주. 어? 그래서 너한테는 어떻게 보면 홍염의 도화나 이런 게 다 들어있어, 아가. 그러기 때문에 내가 남들한테 이렇게 남들이 나를 이렇게 쳐다봐 주는 거, 또 나를 잘한다고 인정해 주는 거, 너 이제 그런 거를 그냥 편하게 얘기하자. 좀 내가 공주된 듯이 살아야 되는 애야. 그렇다고 선생님이 봤을 때 네가 어려서 이쁜 거지 특출난 인물은 아니다는 네. 거지. 그치? 그러기는 하는데 너 지금 거기 가서 나이가 어리는데 지금 네가 그렇게 어디라고? 카지노? 네. 그렇게 돈이 보였구나. 네. 어? 네, 맞아요. 너 그런 데서 벌써부터 있다 보면 나중에 어떻게 살으려고 그러니 애기야. 벌써부터 이제 20살인데 벌써 그런 거에 눈을 떠가지고 가면은 조금 심히 좀 걱정된다, 네 장래가. 네. 어? 그래서 네가 거기 그러면은 여기 청주에 살면서 어떻게 거기까지 다녔어? 그러니까 뭐지? 직장도 청주기는 해요. 근데 어. 본집이 여기 근처인데 여기 유근인데 응. 완전 정반대 동네여가지고 응. 버스를 타도 1시간이 넘게 걸려서 응. 그래서 혼자 살겠다고 나갔던 거였거든요. 응. 근데 이제 그냥 방 구조가 마음에 들었는데 처음에 옷장이 너무 걸리는 거예요. 응. 그래서 저 옷장을 좀 치워주실 수 없겠냐. 근데 절대 안 된대요. 응. 집주인 아저씨가 안 된다고 응. 치울 데가 없다 그래서 일단 알겠다고 들어갔는데 응. 들어간 날부터 응. 그냥 계속 막 자다가 가위도 눌리고 가위가 눌렸는데 막 나를 끌고 가기도 하고 어디로 끌고 가? 분명히 화장실이었어요. 제가 네가 있는 데가? 아니, 꿈에서 눈도 꿈에서? 꿈인지 현실인지 막 헷갈려요. 제가 막 이게 보였다 안 보였다 해요. 근데 화장실에 갔는데 거기서 못 나오게 막거나 가위가 눌리면 몸을 움직이고 싶은데 못 움직여요. 근데 옆에서 어떤 웬 여자가 웃고 있어요. 저를 보면서. 여자지? 네. 그게 너무 무서운 거예요. 소리도 들리고 응. 가끔 친구들이 놀러 오면은 좀 자주 오는 친구들 같은 경우에는 어디 구석에 자꾸 여자가 웃는 소리가 들린다 막 얘기하는 친구들도 있었고 그게 너무 무서운 거예요. 친구를 집에 데리고 오기도 무섭고 데리고는 와야겠는데 그게 너무 무서워서 신경 써가지고 집에서 1시간이 걸려도 일단 집에 들어가. 친구네 집에 뭐 하루 이틀 신세 지는 것도 그렇잖아. 그러니까 일단 집에를 들어가. 집 당장에 가서 내놔. 당장에 내놓고 이제 거기서 네가 지금 선생님한테 얘기를 해봐봐. 거기서 당장에 나올 수는 있겠지. 네. 그치? 집으로 들어갈 수는 있겠지. 집을 내놓고
그 집에를 안 들어갈 수 있냐면 이 말이잖아. 지금 집에 가서 이제 정리 좀 하고 네 거 한 거 뭐 이렇게 네, 빼오고 집을 당장에 내놓고 또 나중에 그 집에서 나올 때 조금 깔끔하게 뭐 따라붙는 거 없이 하기 선생님이 그런 걸 해줄게. 나중에 이사를 갈 때는 한번 전화하고 찾아와. 네. 그래서 그렇게 해줄게. 그렇게 하고 이사를 빨리 가는 게 중요하고, 또 우리 애기는 사주팔자가 이렇게 튀는 사주팔자라서 우리 애기가 마음을 잡고 뭐를 하려면은 조금 힘이 들 거야. 근데 지금 어리니까 이런저런 경험은 한다고 쳐도 나쁜 길로 빠지면 안 된다가. 네. 애기가 너는 똑똑하게 공부머리는 없어도 굉장히 똑똑해. 어찌 보면 엄마가 그러지, 저 야물딱진 년 그러지. 네. 응? 네 엄마가 저런 저 야물딱진 년, 아유 저년 극성 맞은 년, 엄마가 그러시지. 맞아요. 그치? 네가 그래. 나이가 어려도. 네. 선생님 봤을 때는 너 20살밖에 안 됐는데 한 10년은 더 사는 애기 같다는 얘기야. 많이 무슨 들어요. 얘기인지 알겠어? 네. 그러니까 뭐가 됐든 조금 신중하게 생각하고 가고, 어디 가서 좀 오래 있을 때를 하고, 또 우리 애기 같은 경우에는 지금 거기 뭐 카지노인가 어딘가 거기서 있다고 하더라도 거기 있다 보면 애기야 돈 맛을 먼저 알게 된다. 네네. 무슨 이게 일- 제가 뭐 게임을 하는 건 아니고. 아니 이게 돈을 보니까 아, 그쵸. 네가 욕심이 많은 앤데 그것도 돈이잖아. 내 돈은 아니어도. 그치? 그래서 우리 애기가 잘못하면 이렇게 넘어가게 돼 있어. 넘어서게 돼 있어. 인생을 그렇게 살아가게 돼 있어. 그래서 선생님 봤을 때는 거기 일단 저 직장을 들어갔다면 어떤 우리 애기는 기술적인 것도 맞아. 네. 응? 기술적인 거 이런 것도 맞기 때문에 어떤 기술적인 걸 배워서 조금 그런 쪽으로 너 치장해 가면서 할 수 있는 거를 했으면 좋겠어. 네. 그래야 애기가 큰 무리 없고 큰 욕심도 내가 내 그릇에 맞는 욕심이 돼야 되는데 우리 애기는 그걸 넘어설 수 있다라는 거야. 그게 선생님 봤을 때 조금 불안하고 걱정이 돼. 네. 무슨 얘기인지 알겠어? 네네. 그러니까 거길 조금만 다녀. 네. 조금만 다니고 어디 딴 직장을 한번 구해보는 게 좋겠어. 네. 알겠지? 네. 거기 있다 보면 네가 조금 좋은 사람을 만나야 되는데 그렇지 못할 수도 있어. 네가 아무리 야물딱지고 해도 네. 인생의 경험이 너무 없어. 나이가 어려서. 그지? 경험도 없고 사람을 잘 볼 수 있는 판단도 흐리다는 얘기야 아직은. 그렇기 때문에 거기를 조금 이 집도 빨리 해서 오늘 당장 가서 싸가지고 집에 이사를 가고 직장도 옮겼으면 좋겠다라는 거야. 그래서 뭔가 기술을 배워. 많잖아. 요즘에 뭐 네일도 있고 많잖아. 뭐 넌 네가 꾸며가면서 하는 것도 해야 되고. 그렇다고 해서 네가 아까 연기도 좋아하고 뭐 연극도 좋아한다 하지만 네 사주가 연기자가 된다든가 가수가 된다거나 그건 아니거든. 이게 엄한 데에 힘을 쏟지 말고 엄한 시간을 낭비하지 말란 얘기야. 선생님 얘기는 무슨 얘기인지 알겠니? 이게 기술을 배워서 너는 미용을 배워도 잘할 거고. 미용하고 싶어 했어요. 그치? 미용을 해서 해도 되고. 그러니까 네가 야물딱지니까 네가 남의 밑에 오래 있지를 않아. 그러니까 미용이 됐든 뭐 네일이 됐든 네가 사람을 꾸며주고 그걸 보고 만족할 수 있는 직업을 그런 공부를 해. 그런 공부를 해서 나중에 네가 차려서 요만하게 하면 조금 크게 하고 그래서 나중에 네가 조금 네 친구 또래 애들보다 빨리 내 장사를 시작할 수 있는 걸로 보인다. 그러니 그런 목표를 갖고 하는 게 좋겠어. 네. 그 지금 카지노는 네가 앞으로 너가 살아가는데 큰 도움이 되질 않아. 네. 알겠지? 네. 무슨 얘기인지? 네. 그것 때문에 궁금해서 하니 귀신 보이는 거? 네. 너무 무서워가지고. 그게 들어가지 말어. 거기 네. 선생님 봤을 때 여자 귀신이야. 지방령이야. 그런 데는 네가 못 이겨. 그리고 가위가 돌릴 때 움직여야지. 몸을 움직여야만 몸이 안 움직여. 맞아. 엄지손가락만 까딱까딱해. 그러면은 가위에서 좀 풀려 나가. 네. 이렇게 가위가 걸리면은 엄지손가락 생각을 해. 엄지손가락에 힘을 줘야지 하고 엄지손가락을 이렇게 움직여. 그러면 가위에서 풀려. 그러니까 그렇게 해서 나가고. 알았지? 이사 가고 너무 걱정하지 말고 그 집에서 나오면 괜찮은 거야. 네. 그 집에서 이사만 나오면 지금 애기가 고민하는 것들은 해결이 된다는 얘기야. 네. 알겠지? 그렇게 하자. 네. 또 물어볼 거는. 그냥 어려서 얘기 안 해주신다는 게 너무 궁금해가지고. 음. 그게 좀 궁금해요. 네 앞으로 미래? 그런 거? 그런 거? 말했잖아. 지금 선생님이 네 몸이 좀 자주 아파가지고 이도 안 좋고 작용도 안 좋고 그러니까 좀
몸이 좀 자주 아파서 응. 안 아플 수 있을까? 진짜 자주 아파요. 그거는 엄마가 몇 살이야? 엄마가 42이요. 그거는 네 엄마가 알아서 하는 거 할 걸로 보여. 너하고 내가 얘기할 게 아니라 너희 엄마가 어떤 뭐를 알든 뭐를 해서 네 엄마가 해결할 걸로 보여. 그래서 그러고 나면 너 몸 안 아프니까 너무 그런 거에 연연하지 말고 생각하지 말고 또 유튜브 같은 거 너무 보지 말고. 네. 응? 네. 무슨 얘기인지 알겠어? 너는 무당사주가 아니야. 어디 가서 그런 소리 듣고 다니지 말아라. 네. 응? 알았니? 네. 그런 게 아니라 네가 몸이 약해서 그러는 거야. 몸이 약하고 허하고 그리고 가위 눌리고 맨날 귀신 보고 이러니까 조금 허해지고 그러는 거야. 그러니까 몸 관리하면은 아무 괜찮아. 그리고 꿈을 아까 말했지, 미용을 하던 해서 네 이름 날리고 살아. 네. 차라리 그런 쪽으로 해서. 알겠지?